मैं ढूंढू ढूंढू मायन में तो नहीं ना हाँ वही ना की जाए ऐसे फिले ये फिले कुना ना ये फिले है ऐसे मानु ये फिले ऐसे की जाए ऐसे जाल जोनी सा मैं स्वाल जोनी की जाए ऐसे की जाए ऐसे मैं चुपाते हुए ऐसु आउ मैं लेक लेक को ऐसु वही ना ধুনু মাইনা আমার ধুনু মাইনা জনিয়ে জনি তোমার ধুনু ধুনু মাইনা ধুনু মাইনা আমার হয় না না ধুনু মাইনা হয় না না ওই কানি বইটা যা কানু কানু করব না পায় না হয় বেশিকে কানু কানু করে থাকব না পায় না হয় না না এ কানটু উল্লা গেছে গে সা কানটু উল্লা গেছে গে ও নে তুমি ধুনু মাইনা আইও কৃষ্ণ টোপনি পূৰা হোৱা নাই ঐ টোপনি মোৰ পূৰাই হোৱা নাই যা মই আকৌ শুম এতিয়া মই অকণমান কান্দিম কান্দি পেলাই মই অকণমান দুধ পানী খাম তাৰপিছত মই আকৌ অকণমান শুই যাম হয় না কান্দিব লাগিব কান্দিলে কল পায় কান্দিলে কল পায় মনত পৰি গৈছেগে বচনটো কান্দিলে কল পাই বোলে দিবচা পিছকু মই টুনু মুনু সোণমণি আমাৰ সোণমণি এইজনী আমাৰ সোণমণি হয়নে সোণমণি হয়নে